จะสังเกตว่าจากสามรุ่นที่ผ่านมาของการดูแลหมูที่คลอดลูกเองตามธรรมชาติ ตามสัญชาตญาณอยู่ในป่าของมันนี่ เฮาได้บทเรียนอยู่หลายอย่างนำกันนะครับ บ่ว่าสิเป็นการเลือกพื้นที่สร้างฮังที่ต้องเป็นพื้นที่ที่เงียบสงบ หมู่บ่มารบกวนอยู่ในป่า หรือแม้กระทั่งว่าการถิ่มฮังของหมู เป็นหยังหมูสามรุ่นที่ผ่านมา สิใช้ระยะเวลาในการอยู่ในฮังนี่ 10 มื้อเกือบท่อกันหมดนะครับ เลยเฉลี่ยอยู่ที่ 10 ถึง 15 มื้อนะครับ ซึ่งเป็นลักษณะสัญชาตญาณและพฤติกรรมที่เฮาบ่เคยฮู้มาก่อนนะครับ ซึ่งเฮาก็ได้ฮู้จากบทเรียนที่เฮาได้ทดลองเบิ่ง ได้ประสบการณ์จากการที่เฮาให้หมูคลอดลูกเองตามธรรมชาติอยู่ในป่าตามสัญชาตญาณของมัน เพราะฉะนั้นบทเรียนต่างๆที่เกิดขึ้นนี่ จะเป็นข้อสรุปในการที่จะจัดการหมูนี่ให้เป็นหมูที่เอิ้นว่าเลี้ยงแบบกึ่งธรรมชาติที่มีสุขภาพและอารมณ์ดี แล้วก็เป็นหมูที่ผลิตลูกดีๆ ผลิตลูกที่แข็งแรง เข้าสู่กระบวนการฝึกหมู 3D เข้าสู่การฝึกหมูให้เอิ้นว่ามีความใกล้ชิดกับคน มีปฏิสัมพันธ์กับคน มีสุขภาพดี สามารถเลี้ยงแบบง่ายๆในธรรมชาติ อยู่ในพื้นที่สวน พื้นที่ฟาร์มของพี่น้องเกษตรกร และสามารถกินอาหารได้อย่างหลากหลาย แล้วก็อยู่ในสภาพแวดล้อมแบบเอิ้นว่าวิถีวัฒนธรรม วิถีชีวิตภาคอีสานของเฮาที่มีสภาพภูมิอากาศทั้งฝนตก ทั้งอากาศร้อน มีอาหารจากธรรมชาติ ทั้งหญ้า ทั้งอาหารอยู่ในฟาร์ม ทั้งวัสดุผลผลิตที่เหลือจากการเกษตรกินได้อย่างหลากหลาย อันนี้คือเป้าประสงค์ในการผลิตหมู 3D หมูดีๆ ที่สิแบ่งปันไปสู่พี่น้องเกษตรกร แต่ทั้งหลายทั้งปวงเฮาใช้แม่พันธุ์ทั้งหมดที่เฮามีอยู่ในพื้นที่โซนที่ 5 พื้นที่โซนที่ 3 ของเฮานี่ เฮาใช้แม่พันธุ์ในการผลิตลูกดีๆออกมานะครับ ตามกระบวนการหมู 3D เดี๋ยวมาตามเบิ่งนำกันว่าเฮาใช้กระบวนการเลี้ยงหมูแบบกึ่งธรรมชาติ ให้แม่พันธุ์อารมณ์ดีอยู่ในป่า คลอดลูกเองตามธรรมชาติ คลอดลูกเองแบบที่เขาว่าอยู่ในสภาพแวดล้อมที่ดี ที่เป็นมิตร แล้วก็เข้าฝูงดำรงชีวิตแบบหมูที่อยู่ในธรรมชาติ และสร้างลูกดีๆจั่งใด เดี๋ยวเฮาตามเบิ่งกระบวนการฝึกหมู 3D นำกันครับ